거대한 불기둥이 엄청난 폭발음과 함께 하늘로 솟구칩니다. 한국타이어 대전 공장에서 불이 난 것은 오늘 저녁 8시 55분쯤 타이어 완제품을 보관하고 있던 물류창고에서 시작된 불이 순식간에 공장 전체를 집어삼켰습니다. 창문이 반짝반짝 가까이거든요. 그렇죠. 보니까 나와서 보니까 한국타이어 쪽에서 불이 나자 소방인력 450여 명과 소방차 75대가 투입됐지만 타이어가 타면서 발생한 연기와 유독가스가 쉴 새 없이 뿜어져 나오면서 진화 작업에 어려움을 겪고 있습니다. 화재 직후 대피령이 내려지면서 아직까지 공장 내 인명피해는 없는 것으로 알려졌지만 불길이 워낙 거세 아직도 불길이 잡히지 않고 있습니다. 상당한 열 때문에 진입이 어려운 실정에 있습니다. 불이 난 타이어 공장 인근에는 대규모 주상복합 아파트 단지와 상가가 있어 주민 수백 명이 대피하는 소동이 빚어지기도 했습니다. 소방당국은 일단 큰 불길을 잡는 데 주력하는 한편 공장에서 시작된 불이 공장 내 다른 건물과 주거지역으로 확산되지 않도록 비상조치를 취한다는 방침입니다. TJB 뉴스 노동현입니다. 어젯밤 한국타이어 대전 공장 물류창고에서 원인을 알 수 없는 불이 나 지금까지 진화 작업이 계속되고 있습니다. 인명피해는 없었지만 타이어 수십만 개가 불에 타면서 유독가스가 근처 주택가를 덮쳤습니다. 현장에 나가 있는 취재기자 연결합니다. 정윤식 기자. 네, 대전 타이어 공장 화재 현장입니다. 네, 아직도 소방차가 물을 뿌리고 있네요. 네, 그렇습니다. 불이 시작된 지 10시간이 지나면서 아침이 됐지만 아직도 진화 작업은 계속 진행되고 있습니다. 아침이 되면서 이곳 화재 현장 근처에 출근 차량들이 계속 늘어나고 있는데 매캐한 냄새 때문인지 거리를 걷는 시민들은 거의 눈에 띄지 않고 있습니다. 불은 1시간 전만 해도 창고 지붕 위까지 치솟았는데 이제는 연기만 눈에 띄는 모습입니다. 하지만 타이어에 붙은 불이 쉽게 꺼지지 않고 있어 진화 작업은 앞으로도 몇 시간 더 계속될 전망입니다. 소방당국은 헬기를 투입해 불길을 완전히 잡을 계획인데 조금 전부터 헬기가 계속 여기를 왔다 갔다 하면서 상황을 지켜보고 있는 상황입니다. 불은 어젯밤 9시쯤 타이어 완제품을 보관하고 있던 물류창고에서 시작됐습니다. 폭발음과 함께 마치 폭탄이 터진 것처럼 화염이 수십 미터까지 치솟아 근처 주민들이 놀라 대피하기도 했습니다. 타이어가 타면서 뿜어져 나온 유독가스와 검은 연기가 밤새 근처 주택가를 뒤덮었습니다. 불이 날 당시 공장에는 800명이 근무하고 있었는데 화재 직후 모두 급히 대피해 다행히 인명피해는 없었습니다. 화재 원인은 아직 밝혀지지 않았습니다. 경찰과 소방당국은 불을 완전히 끄는 대로 회사 관계자들을 불러 정확한 화재 원인과 피해 규모를 조사할 계획입니다. 지금까지 대전 타이어 공장 화재 현장에서 SBS 정유식입니다. 끊임없이 피어오르는 연기 위로 소방 헬기가 지나며 물을 쏟아냅니다. 중장비가 동원돼 건물 잔해를 뒤집고 잔불을 끄느라 분주합니다. 어젯밤 9시쯤 대전시 대덕구 한국타이어 대전 1공장 물류창고에서 난 불이 화재 발생 12시간 만인 오늘 오전 8시 반쯤 꺼졌습니다. 물류창고에서 시작된 불길은 순식간에 창고 건물 4,300여 제곱미터와 타이어 완제품 18만 3천여 개를 모두 태우면서 걷잡을 수 없이 번졌습니다. 화재 발생 당시 공장 안엔 직원 1000여 명이 일하고 있었지만 모두 긴급 대피해 인명피해는 없었습니다. 불기둥이 수십 미터까지 치솟고 유독가스와 검은 연기가 일대를 뒤덮으면서 주민들이 대피하는 소동도 벌어졌습니다. 공장 옆을 지나는 KTX 선로 주변까지 불길이 번지면서 한때 경부선 KTX 운행이 20분 가까이 중단됐고 경찰은 화재 진압을 위해 주변 도로 전체를 통제했습니다. 한국타이어 측은 화재가 물류창고에 집중돼 생산 라인에는 별다른 피해가 없다고 밝혔습니다. 경찰과 소방당국은 정확한 화재 원인을 조사하고 있습니다. SBS 노동규입니다.